생일 축하합니다 생일 축하합니다 사랑하는 할아버지 생일 축하합니다 쏙쏙하라 네 그럼 너 아무래도 시집하지마 목말를 열심히 하고 머리를 자르는거 목매한테 시집하지마 큰일난다 신고 딸들 신고하라 인마 개집애한테 속지마 네 공부 열심히 하고 속지 말고 버리자 너 살려 나 개집애한테 인기가 필요없다 너가 아버님 이거 끄세요 녹아요 불타요 아 이거는 자아챔공이다 자아챔공 자아챔공 저번에 알아서 탔더라 폐홀삼기 너 인마 하여튼 들어가는 데까지는 열심히 해 책을 이러고 복가서 있고 그런가마니 나 개집애는 유전히 해 기계공학과 가면 남자가 좀 아니 그거는 캠퍼스가 전머리가니까 응대고 뭐 체육대학교 개집애 걱정하지마 개집애 걱정하지마 맨날에 국가대학 가면 캠퍼스가 떨어지잖아